तो सब मन के जोहार। मोय लगत उनी के नरबेट टेगा। आज जोनटा की हादर आदिवासी जाति में जोनटा की हानि के दाबी आहे ने, वो चीजटा के लेके मैं आज थोड़ा बात बोले चाहत हो। মানে একটা ভিডিও দেখলাম, নিউজ দেখলাম, বাট মানে ও চিজটা আমাকে বহুত বেয়া লাগলে, লেকিন ও চিজটা নাই হব লাগে। এখন কাহতে যে আসাম সরকার যে প্রথম ভোট দেবা, ওकर बाद में हानि एसटी देबे, माटी दाबी गिला देबे बोलते। तो उसके मैं बोल दे चाहत हो, जितना की हादर आदिवासी माँ बा दादा भुनी जितना कोई है ना, उसके बोल दे चाहत हो, একটা হাতে হানি के एसटी লাগি আর একটা হাতে এক মাটি পাটা গিলা লাগি, ওकर बाद में हानि ओके भोट देबे। একটা हाथे दी, একটা हाथे करबे और कोन हरक लगी। काले की हानि के 2014 सन से वो मतलब हानि के ठाकते ठाकते 2026 ढुकाई दिले का माटी पाटा देबे बोलले, ওটাও নাই দিলে। তার পিছে জনটা কি হানিকে নিজের অধিকারটাকে মাগে কাছে হানি জি জান লাগাই দিতি, বাট মানে এইসব যখন পहुंचा पहुंची मतलब उसे उल्टे देखो যেতেন, তো উকো হলে হানি को সরকারে নাই লাগে হানিকে। सीधा बात লাগে, जब तक যদি ও হানিকে যোনটা হানে দাবি লাগে, ও চিজটাকে যদি দেখ নাই পারি, উকো সরকার হানি রাইকে কোনো ফায়দা নাই है। একটা হাতে হানিকে এসটি লাগি আর একটা হাতে হানি উখে ভোট দেবই। কালে কি হানিকে ঠাইक ঠাইকে 2014 से ठाइक ठाइक के, लेकिन हानि के कुछ देने वाला नहीं लगे। बट हानि वो सब माने নিজের একল ভোটটাকে পাথেন, বাট হানি গিটা উটা দেবে বলকে, लेकिन নাই দেথেন। তো মই সিধা সি বাত বলতে চাহতো, যদি দেখলে যদি औकाते নাই খেন, তো হানিকে উকার রকর হানিকে সরকার भी নাই লাগি, গম পাথা নাই। যদি উ হানিকে যদি এসটি যদি দেখ নাই পারি, মাটি পাটা দেখ নাই পারি, তো উকার রকর হানিকে সরকার के কোনো জারুয়াত নাই खे। তো इकार में যদি মই কোনো ভুল ভ্রান্তি করলো, তো মাফ করে দেবা। কালে কি হাদের বাগান হাজরা में যদি सब कुछ যদি হতই 250 টাকা में, হলে হানিকে কোনো জরুরত নাই লাগতে। लेकिन 250 টাকা में ন হাদের কোনো জরুরতে पूरा নাই হইলা। ওইসে আসাম से केतना केतना लोग নিজের छुआ पुता গিলা सब बाहरे काम करे जाते, নিজের माय बाप गिला बाहरे काम करे निकल जाते, आसाम छोड़ के विदेश आवथन, कुकुर रकम जिंदगी जियथन, काम धाम करके आसाम में जाथेन। आज যদি हादर आसामटा में एसटी হতই, তো কাকো परिवार छोड़ के बाहरे आवे के दरकार नहीं रहे, है कि नहीं? काले की आज যদি हानि के যদি एसटी मिल जातই, হলে হানি के গোটা হানি के আসামটা में আন্দোলন করে গেলে কোনো জারুয়াত নাই লাগতই। উইসেলে বলতো, যদি এসটি দেখলে যদি নাই পারি, তো হানি হাদের আদিবাসী জাতি দিকে সে ভোট পাইগলে নামুন কি না है। জয় জোহার, জয় আদিবাসী। ভিডিওটা ভালো লাগলে তো কমেন্ট করকে যাবা।